నవీన జ్యోతిష్యం ఛానల్ ప్రేక్షకులకి నమస్కారం. ఈరోజు మన ఛానల్లో ధనుస్సు లగ్న జాతకులకి అక్టోబర్ నెల 2021 సంవత్సరము ఎటువంటి ఫలితాలను సూచిస్తుందో మనం తెలుసుకోబోతున్నాం. ముందుగా ఈ నెల యొక్క గ్రహస్థితిని కనుక మనం పరిశీలిస్తే వృషభంలో రాహు సంచారము, కన్యలో రవి కుజ బుధుల యొక్క సంచారం మాస ప్రారంభంలోనూ, చివరిలో మాత్రం రవి కుజులు త్వరలోకి మారుతూ ఉన్నారు. అదేవిధంగా వృశ్చికంలో శుక్రకేతువుల యొక్క సంచారము యుతి అనేది కనిపిస్తూ ఉంది. ఆ తర్వాత మకరంలో గురు భగవానుడు శని భగవానుడు కొన్ని రోజులు వక్రంలోనూ చివరిలో మాత్రం రుజుమార్గంలోనూ పయనిస్తూ ఉన్నారు. ఇటువంటి గ్రహస్థితి ధనుసు లగ్న జాతకులకి ఎటువంటి ఫలితాలను సూచిస్తుందో చెప్పుకుంటున్నాం. ధనుస్సు లగ్న అధిపతి అయినటువంటి గురువు ఈ నెల ప్రారంభంలో చాలా అనుకూలంగా ఉన్నాడు, చాలా బలంగా ఉన్నాడు. కానీ టైం అనేది మారుతూ ఉంటుంది, గ్రహాల స్థితిగతులు అనేవి మారుతూ ఉంటాయన్నమాట. నేను ఈ ముందు ఒకటి పెట్టాను కదా, ఒక డిస్క్రిప్షన్ రాశాను కదా థంబ్నెయిల్లో. దాంట్లో ఏంటంటే మీ పనులన్నీ చక్కగా ముందుకు చేసుకోండి, ఇది చివరి అవకాశం అన్నట్లుగా. అంటే ఈ గురు భగవానుడు ఇంత అనుకూలంగా ఉండటం అనేది మీకు ఈ నెలలో మొదటి 15 రోజులు మాత్రమే కనిపిస్తూ ఉంది. చివరి 15 రోజుల నుంచి మాత్రం ఈయన ప్రభావం అనేది తగ్గిపోతూ ఉంది. గురు భగవానుడు బలహీనపడటము, శని భగవానుడు బలపడటము అనేది జరుగుతూ ఉంది. అందువల్ల మీరు గుర్తుంచుకోవాల్సింది ఏంటంటే, మీ జీవితంలో ఏవైతే ఇంపార్టెంట్ పనులు ఉంటాయో, ఈ సంవత్సరంలో ఏవైనా ఇంపార్టెంట్ పనులు ఉంటాయో, ఎవరితో అన్నా చర్చలకు పోవాలన్నా, ఏదన్నా సామరస్యం చేసుకోవాలన్నా, లేకపోతే ఏమైనా సెటిల్మెంట్ చేసుకోవాలన్నా, ఏదైనా కూడా మీకు ఇంపార్టెంట్ పనులు మీకు టార్గెట్ పెట్టుకొని ఈ నెలలో మ్యాక్సిమం పూర్తి చేసేసుకోండి. కుదిరితే మొదటి 15 రోజుల్లో మీ పనులు చేసుకోండి, మీకు అనుకూలత అనేది పెరుగుతూ ఉంది. ఏది ఏమైనప్పటికీ మీకు ఈ నెలలో అనుకూలమైనటువంటి ఫలితాలే సూచిస్తున్నాయి. రెండో వారం నుంచి మూడో వారం నుంచి అంటే చివరి 2 వారాలు కొంచెం శని ప్రభావం పెరిగినప్పటికీ ఇది స్టార్టింగ్ స్టేజ్లోనే ఉంటుందనేసి గుర్తుపెట్టుకోండి. మీకు ఈ ధనపరమైనటువంటి సమస్యలు ఇవన్నీ మూడో వారం నుంచి మాత్రమే కనిపిస్తున్నాయి. మొదటి 2 వారాలు మీకు ఎటువంటి సమస్యలు లేవు. మీ పనులన్నీ సజావుగా సాగుతాయి, ముందుకు వెళ్తారు. అయితే శనీశ్వరుడు ఇబ్బంది పెడుతున్నాడు కనుక శనీశ్వరుడికి రెమెడీస్ చేసుకుంటూ ఉంటే మీ యొక్క పనులు సజావుగా సాగుతాయి. లేకపోతే ఆటంకాలుగా ఉంటుంది. మీరు చాలా కష్టపడుతున్నారు, మీ పనులు ముందుకు పోకుండా ఉండడం అనేది మీరు చూస్తూ ఉన్నారు. దీనికి కారణం గోచారంలో మాత్రం శనీశ్వరుడే కనిపిస్తున్నాడు. మీ జన్మజాతకాన్ని విశ్లేషణ చేస్తే ఇంకేమన్నా ప్రాబ్లం ఉంటుందేమో అనాలిసిస్ చేయవచ్చు. ఎక్కువ శ్రమిస్తే తక్కువ ఫలితాలు అనేవి వస్తున్నాయి. కానీ మీ ఇంట్లో కుటుంబం అంతా బాగుంది, మీకు ఏదో సమస్యతో మీరు బాధపడుతూ ఉన్నారు, ఏదో ఉంది మీ మనసులో, దేనికో బాధపడుతూ ఉన్నారు. అది మీరు ఎటో తెలుసుకోలేక ఉన్నారు. కొంతమందికి అయితే అసలు ఏ సమస్య ఉండదు, కానీ ఏదో మూడీగా ఉంటారు. సంథింగ్ ఏదో జరుగుతూ ఉంది, ఏదో ఒక డిప్రెషన్లో ఉండటమో, ఏదో ఇబ్బంది పెడుతూ ఉన్నట్లుగా ఉందన్నమాట. సరే, ఈ విధమైనటువంటి గ్రహస్థితులు శనీశ్వరుడు ఇలా ఇబ్బంది పెట్టినప్పుడు జరుగుతూ ఉంటాయి సర్వసాధారణంగా. శనీశ్వరుడికి రెమెడీస్ చేసుకుంటూ ఉంటే జాతక ప్రకారంగా మీకు అనుకూలమైనటువంటి ఫలితాలు వస్తాయి. మీ కుటుంబంలో అనుకూలమైనటువంటి ఫలితాలు కనిపిస్తూ ఉన్నాయి. సుఖశాంతులతో ఉంటారు. కుటుంబ సభ్యులతో మీరు చక్కగా కాలం గడుపుతారు. మొదటి 2 వారాలు అయితే ఇబ్బంది లేదు, చివరి 2 వారాలు మాత్రం వ్యతిరేకమైనటువంటి ఫలితాలు పెరుగుతూ ఉన్నాయి. ధనం అనేది తప్పకుండా మీ చేతికి అందుతుంది. ధనపరంగా ఇబ్బందులు అయితే మొదటి 2 వారాలు కనిపించడం లేదు. మీకంటే చిన్నవాళ్ళైనటువంటి తమ్ముళ్ళు వీళ్ళు మీకు ఆదుకుంటారు, మాట సహాయం కానీ ఏదైనా చేస్తారు. విద్యార్థులకు మాత్రం ఇది కఠినమైనటువంటి కాలం, అంత అనుకూలమైనటువంటి ఫలితాలు రావటం లేదు. శనీశ్వరుడికి రెమెడీస్ చేసుకుంటూ మీరు ముందుకు పోవాలి. ఇక్కడతో శనీశ్వరుడు యొక్క ప్రభావం ఉన్నటువంటి అన్ని భావాలు అయిపోతున్నాయి. ఇక వేరే గ్రహాలు ఎంటర్ అవుతున్నాయి అన్నమాట. మీ పిల్లల కోసం ఎవరైతే ఎదురు చూస్తున్నారో వాళ్ళకి ఈ నెల అనుకూలమైనటువంటి ఫలితాలే గోచరిస్తుంది. కాకపోతే ఈ కేతువు శుక్రుని యొక్క కలయిక ఇట్లాంటివి కొన్ని ఇబ్బంది పెడుతూ ఉన్నాయి. అందువల్ల సంతానపరమైనటువంటి సమస్యలతో బాధపడే వాళ్ళు తప్పకుండా మీరు శుక్రుని కనుక రెమెడీస్ చేసుకుంటూ ఉంటే సంతానపరంగా అనుకూలమైనటువంటి ఫలితాలు వస్తాయి. ఇక ప్రేమికులకు కూడా అనుకూలమైనటువంటి కాలమే ఇది. అంటే 60% అనుకూలమైనటువంటి ఫలితాలు ఉంటే ఒక 40 నుంచి 30% మాత్రమే వ్యతిరేకమైనటువంటి ఫలితాలు ఉన్నాయి. శుక్రునికి రెమెడీస్ చేసుకుంటూ ఉంటే మీకు పర్వాలేదు. ఈ నెల మొత్తం శుక్రునికి రెమెడీస్ చేసుకోండి. అంటే ఈ సమస్యలతో బాధపడేవాళ్ళు చివరి శుక్రునితో పాటు మీరు శనికి కూడా రెమెడీస్ చేసుకుంటే మంచిది. ఈ 2 గ్రహాలకి రెమెడీస్ అనేవి చాలు. అంటే ఈ సమస్యతో బాధపడేవాళ్ళు, అంటే వేరే సమస్యతో కాదు. ఎందుకంటే ఈ భావాలను మాత్రం ఈ 2 గ్రహాలని ఇబ్బంది పెడుతూ ఉన్నాయి.
తర్వాత మీకు ఆరోగ్యం కూడా ఈ నెలలో బాగానే ఉంది, అనుకూలంగానే ఉంది. శత్రువుల పరమైనటువంటి సమస్యలు కూడా పెద్దగా లేవు. ఒకవేళ ఈ సమస్యలతో కనుక ఉంటే, అంటే ఇంకోటి కూడా రుణపరమైనటువంటి సమస్యలు కూడా ఉంటే మీరు శుక్రునికి, శనికి రెమెడీస్ చేసుకుంటే చాలు. ఇక ఏరే గ్రహాలకి అవసరం లేదు. మీకు మొదటి 15 రోజులు ఇవన్నీ కొంచెం అనుకూలంగా ఉన్నప్పటికీ చివరి 15 రోజులు మాత్రం కొంచెం ఇబ్బంది పడుతూ ఉంటారు. అయితే ఈ జీవిత భాగస్వామితో కానీ, వ్యాపార భాగస్వామితో కానీ మొదటి 2 వారాలు మీకు వాదనలు ఇట్లాంటివి ఉండవచ్చు. అంటే వివాహానికి కూడా అంత అనుకూలమైనటువంటి కాలంగా లేదు ఈ నెల. అయితే చివరి 2 వారాల కంటే మొదటి 2 వారాలు మాత్రం అసలు అనుకూలంగా లేదు. చివరి 2 వారాలన్నా పర్వాలేదు అన్నట్లుగా అనిపిస్తూ ఉంటుంది. వ్యాపారస్తులకు కూడా నిరాశ అనేది తప్పేటట్లుగా లేదు. అయితే ఈ జీవిత భాగస్వామితో కానీ, వ్యాపార భాగస్వామితో కానీ సమస్యలు కానీ, వివాహ ప్రయత్నాలు చేసేవాళ్ళు కానీ, లేదా వ్యాపారస్తులు కానీ ఈ నెలలో వాళ్ళు చేయాల్సినటువంటి రెమెడీ ఏంటంటే బుధునికి రెమెడీస్ చేసుకోవాలి. ఇక్కడ శని ప్రభావం కానీ, లేకపోతే ఇంకో గ్రహం ప్రభావం కానీ అధికంగా లేదు. ఒక్క బుధునికి రెమెడీస్ చేసుకుంటే చాలు. మనం చాలా అనాలిసిస్ చేసి, ఇన్డెప్త్ అనాలిసిస్ చేసి ఏ గ్రహం యొక్క ప్రభావం ఏ భావం మీద ఎలా ఉంది అని చెప్పేసి అనాలిసిస్ చేసి చెప్పుకుంటూ ఉన్నాం. తలనొప్పి వచ్చినప్పుడు తలనొప్పి ట్యాబ్లెటే వాడాలి కానీ వేరే ట్యాబ్లెట్ వేస్తే ఆ తలనొప్పికి పనిచేయదు అని మీరు గ్రహించండి. గోచారంలో మాత్రం బుధుడే మిమ్మల్ని ఇబ్బంది పడుతున్నాడు కనుక వివాహ ప్రయత్నాలు చేసేవాళ్ళు కానీ, ఈ మాట పట్టింపులు, కమ్యూనికేషన్ గ్యాప్ ఉండేవాళ్ళు వీళ్ళందరూ కూడా తప్పకుండా బుధునికి రెమెడీస్ చేసుకోండి. వ్యాపారస్తులు కూడా బుధునికి రెమెడీస్ చేసుకుంటే మీ వ్యాపారాలు అనుకూలంగా సాగుతాయి. ఇక మొదటి 2 వారాలు మాత్రం మీకు ప్రతి పనిలో విజయం అనేది కనిపిస్తూ ఉంది. విజయస్థానం చాలా బాగుంది. చివరి 2 వారాలు మాత్రం ఈ విజయం అనేది కనిపించడం లేదు. ఈ ప్రతివాదనలకు మాత్రం పోకుండా ఉండటం అనేది మంచిది. ఇక విదేశీయానం దగ్గరికి వస్తే మాత్రం ఈ నెల మొత్తం మీకు అనుకూలంగానే ఉంది. అయితే ఈ నెలలో ప్రథమార్థం కంటే ద్వితీయార్థం అంటే మొదటి 2 వారాల కంటే చివరి 2 వారాలు అత్యంత అనుకూలంగా ఉంది. అందువల్ల విదేశీయానానికి సంబంధించినటువంటి పనులన్నీ కూడా ఈ నెల మొత్తం మీకు కలిసి వస్తాయి. చివరి 2 వారాలు ఇంకొంచెం అనుకూలంగా ఎక్కువ అనేది ఉంది. ఇక ఉద్యోగ విషయానికి వస్తే మాత్రం కొన్ని తిప్పలు తప్పవు. ముఖ్యంగా మొదటి 2 వారాలు మాత్రం ఎక్కువ తిప్పలు అనేవి కనిపిస్తూ ఉన్నాయి. ఉద్యోగ ప్రయత్నాలు చేసేవాళ్ళు కానీ, ఉద్యోగ స్థానం చెడిన వాళ్ళు కానీ, అంటే ఉద్యోగంలో ఇబ్బందులు పడేవాళ్ళు కానీ, ఆల్రెడీ ఉద్యోగం ఉండి వీళ్ళందరూ కూడా తప్పకుండా బుధునికి రెమెడీస్ చేసుకుంటూ ఉంటేనే మీ ఉద్యోగ ప్రయత్నాలన్నీ చక్కగా ఉంటాయి. లేకపోతే ఇక్కడ ఎక్కువగా ఏంటంటే వాద ప్రతివాదనలు కనిపిస్తూ ఉన్నాయి ఉద్యోగ స్థానంలో. అంటే మీ పై అధికారులతో మీరు వాదులాటలు పెట్టుకోవటము, అంటే వాళ్ళు ఏమన్నా మీకు టార్గెట్స్ ఇస్తే మీరు చేయలేకపోవటం, వాళ్ళు మిమ్మల్ని తిట్టడము, లేకపోతే మీరే వాళ్ళ మీద ఫైర్ కావటము, ఏదో మొత్తానికి ఏంటంటే ఒక సఖ్యత అనేది కనిపించడం లేదు ఉద్యోగ స్థానంలో. లేదా మీ పై అధికారులతో కాబట్టి మీ తోటి ఉద్యోగాలతో మీకేమన్నా సమస్యలు రావటమో ఏదో కొంచెం చిక్కులుగా ఉంటుంది. మొత్తం మీద కమ్యూనికేషన్ గ్యాప్ అనేది చాలా క్లియర్గా కనిపిస్తూ ఉంది. అందువల్ల ఈ విషయం నుంచి మీరు బయటపడాలి అంటే బుధునికి రెమెడీస్ చేసుకుంటూ ఉంటే ఈ సమస్యల నుంచి మీరు బయటపడతారు. అయితే మొదటి 2 వారాలు మరి అత్యంత ఇబ్బందికరంగా ఉంది. చివరి 2 వారాలు పర్వాలేదు అన్నట్లుగా ఉంది. బుధునికి రెమెడీస్ చేసుకుంటూ మీరు వెళ్ళండి. తర్వాత మీకు ఈ నెలలో లాభాలు చక్కగానే వస్తాయి. మొదటి 2 వారాలు చక్కని లాభాల స్వీకరణ అనేది కనిపిస్తూ ఉంది. లాభాలు చాలా చక్కగా ఉన్నాయి. ఏ విధమైనటువంటి ఇబ్బందులు లేవు. వ్యయాలు కూడా తక్కువగా ఉన్నాయి. ఏది ఏమైనప్పటికీ శనీశ్వరుడికి ఈ నెల మొత్తం రెమెడీస్ చేసుకోండి. చివరగా శుక్రునికి కూడా రెమెడీస్ చేసుకుంటే మంచిదే. ఈ 2 విషయాలు అంటే లాభాలు, వ్యయాలు అనే విషయంలో మాత్రం మీరు శుక్రునికి, శనికి రెమెడీస్ చేసుకుంటే బుధునికి అవసరం లేదు రెమెడీస్. తర్వాత ఎవరైతే విదేశాల్లో స్థిరపడి ఉన్నారో వాళ్ళకి ఇది అనుకూలమైనటువంటి కాలము. మొదటి 15 రోజులు ఇంకొంచెం ఎక్కువ అనుకూలత అనేది కనిపిస్తూ ఉంది. ఈ విధంగా భావాలన్నీ ఈ విధమైనటువంటి ఫలితాలు సూచిస్తుంది. మనం ఎంత చెప్పుకున్నప్పటికీ ఇప్పుడు చెప్పుకున్నటువంటి ఫలితాలన్నీ ఓన్లీ గోచార ఫలితాలు మాత్రమే. అంటే ఈ నెలలో ఉన్నటువంటి గ్రహస్థితిని బట్టి చెప్పుకున్న ఫలితాలు మాత్రమే. మీ జన్మజాతకంలో ఉన్నటువంటి ఫలితాలు ఇక్కడ మనం చెప్పలేదు. మీ జన్మజాతకం అనేదే ఫైనల్. మీ జన్మజాతకంలో ఇప్పుడు మనం చెప్పుకున్న వాటిలో ఏదైనా కానీ మీ జన్మజాతకంలో కనుక ఉంటే అవి రియాలిటీలోకి వస్తాయి. మీ జన్మజాతకంలో ఇప్పుడు మనం చెప్పుకున్నవి ఏమీ లేకపోతే ఏమీ కూడా జరగవు. అందువల్ల మీ జన్మజాతకం అనేదే ఫైనల్. ఇక్కడ ప్రతి ఒక్కరి జన్మజాతకాన్ని యూట్యూబ్లో చెప్పలేం కాబట్టి మనం ఇక్కడ గోచార ఫలితాలు చెప్తూ ఉన్నాం.
ఇక్కడ మనం చెప్పినటువంటి రెమెడీస్ అన్నీ కూడా ఈ నెలకు పనిచేసేటటువంటి రెమెడీసే కానీ మీ జీవితాంతం పనిచేసేటటువంటి రెమెడీస్ కావు. ఎప్పుడైతే మనం జన్మ జాతక చక్రాన్ని విశ్లేషణ చేసి అక్కడ మనం చెప్తామో అవి ఫైనల్ అవుట్‌పుట్ అనేది వస్తుంది. ఆ రెమెడీస్ అనేవి జీవితాంతం కూడా పనిచేస్తాయి. అక్కడ చేసుకున్నటువంటి రెమెడీస్‌తో మీ జీవితంలో ఉన్నటువంటి సమస్యలు చాలా వరకు తొలగిపోతాయి కూడా. ఇక మీకు కనుక మన ఫలితాలు నచ్చినట్లయితే దయచేసి మన ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఛానల్ యొక్క అభివృద్ధికి సహకరించండి. నవీన జ్యోతిష్యం తెలుగు అనే టెలిగ్రామ్ గ్రూప్లో కూడా జాయిన్ అయ్యేదానికి ప్రయత్నం చేయండి. మనం వార ఫలాలు, మాస ఫలాలు, సంవత్సర ఫలాలు అన్నీ చెప్పుకుంటున్నాం కదా, ఇవన్నీ మీరు చూస్తూ ఉండండి. మనం కొత్తగా అప్లోడ్ చేసిన వీడియోలు మీకు రావాలంటే బెల్ ఐకాన్ క్లిక్ చేసి సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేస్తూ ఇలా ఛానల్కి కూడా సహకరిస్తూ ఉండండి. మరి ఒక మంచి వీడియోలో మనం అతి త్వరలో కలుసుకుందాం. అప్పటి వరకు సెలవు. నమస్కారం.